니 멸치를 얼마나 많이 먹는지 아나? 멸치를 우리 집에 있는 멸치를 냉동실에 이어놓은 멸치 다 못다 진짜 다 먹고 사주세요. 뭐. 몇 년치 먹은 걸 다 먹었어요. 몇 년을 먹었어요. 뭐. 그죠? 응. 그래 이 뼈가 튼튼한 것 같아. 이 뼈는 보여. 응. 홍아. 홍씨. 이거는 뭐 이래가지고 야 꼼짝을 안 하고 있네. 응? 카레야. 반대? 반대편? 옳지. 오구 이뻐. 멸치를 얼마나 많이 먹는지 아나? 멸치를 우리 집에 있는 멸치를 냉동실에 이어놓은 멸치 다 못다 진짜 다 먹고 사주세요. 뭐. 몇 년치 먹은 걸 다 먹었어요. 몇 년을 먹었어요. 뭐. 그죠? 응. 그래 이 뼈가 튼튼한 것 같아. 이 뼈는 보여. 응.